안 돼 안 돼 너무 예뻐 너무 예뻐 디즈니 공주님 아니야? 너무 예뻐 미소 어색한데 지금 너무 무서워가지고 그런가 봐 야 예쁘다 벌써 안녕 여러분 오늘 제 친구 보람이 브라이더 샤워하는 날이거든요 그래서 아직 보람이 안 왔는데 보람이 오면은 이쁘게 사진 찍고 축하 축하해 주겠습니다 보람아 주인공 잠깐만 근데 여러분 보람이 왔잖아 야 빨리 하라고 근데 리모델들 못먹어 어? 야 구주야 사진 예쁘네 주인공 당장 너가 제일 예쁠 거니까 걱정마 이건 뭐냐? 이거 마이크냐? 이거 지금 녹화 되어 있는 거야? 어? 어? 우와 브라이더 샤워 어우 예쁘다 어우 예쁘다 됐다 너무 예뻐 너무 예뻐 너무 예뻐 너무 예뻐 지금이야 지금이야 너무 예뻐 너무 예뻐 우리 두 명씩 찍자 니 띠쭈 들어가 봐 한 빛 아 진짜 한 빛 전에 할래 나 나 갈게 나 지금 해줘 하나 둘 셋 하나 둘 셋 좋아 좋아 저 다음 수 나야? 너 너 나야 안 돼 찍고 있어야 계속 눈물 눈물 닦고 점심 goodness 전cur 여기 어디 어디 여기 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 여기서 가족들 OH 여기에 뭐하시나 야 야 쏨 오오 느낌이 다 patents 야 요새 Mg세대 패션이어서 이거 모르시는구나 얼굴이 초점이 하나도 안 잡는데 성함이 아 그래요 오히려 좋아 안 먹어? 어떻게 만들어? 라미디 벨을 꼭 못 챙겨주세요. 음~~ 우승 우승! ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 그럼 에너지야 그만 입고 여기 다 맛있다. 열심히 사진 찍고 다들 배고파가지고 맛있게 먹고 있어요. 통말로 될까? 누가? 지가! 헉! 어머! 아.. 밑에 있는 게 보람이란 말이야. 보람이 꺼, 다 보람이 꺼내줘. 뼛 오빠도 너무너무 스윗하다, 오늘! 너무 여유로워서 너무 여유로워서 멋지다 진짜 너 축사한다고? 근데 그러면 우리 속인거야? 목요일에? 왜? 아니 내가 어제 연락했거든 보람이한테 걱정돼가지고 난 당연히 너가 하는 줄 알았는데 목요일에 얘기하면 너가 안한다 내가 보람이 걱정돼가지고 어제 연락했지 급하기라도 내가 할까 그래서 보람이가 나한테 그런지는 안하고 걱정하고 있어 어떡하지? 그래서 우리가 그냥 오늘 만나는 얘기하자고 어어 내가 어제 밤에 편지 막 썼는데 나 진짜 원래 안하는 거였어 내가 진짜 해도 돼? 대신 그랬어 아 진짜 그게 아니야 나도 내가 드럼 할 수 있는 거 있고 찍고 찍고 또 찍어 웨딩 사진 촬영 끝나지라노 왜 안 나와 왜 안 나와 이따 봐 너무 예뻐 너무 예뻐 너무 예뻐 너무 예뻐 너무 예뻐 친구랑 만나 수다 떨고 노는 걸 좋아하는 아내를 위해 제 밤 빼고 모두 다 배워주겠습니다 웨이 웨이 2023년 11월 7일 신남 친구 부부랑 서로가 가장 좋아 축사가 준비되어 있는데요 김다은 님께서 축사로 수고해 주시겠습니다 박수고자 부려야 울지마 눈부시게 안 나온 신부 고보람 양의 20년째기 친구인 김다현입니다 한국 우리 고라미는 벽위를 많이 타서 여름을 조금 힘들어해요 하지만 곁에 있는 사람을 고려하기 위해 내색하지 않고 혼자 놀고 있을 거예요 그럴 때 꼭 에어컨 빵빵한 곳으로 들어가서 함께 쉬어주세요 우리 고라미는요 치킨의 진심이에요 예민해지거나 혼자 호기 있으면 조용히 교천 호기콤보에 레드키팅 소스를 추가해서 입에 넣어주세요 그리고 우리 고라미는 목말리는 사람뿐이에요 형부 얘기만 나오면 너무 좋은 사람이라고 칭찬하느냐고 봐요 가정적이고 배혈점도 많고 신뢰감을 주고 같이 있을 때 가장 편안한 사람이 바로 형부라고요 제가 본 형부도 누구보다 보라미를 쌓아놓은 든든한 사람이라고 생각해요 그런 형부에게 제 가족이나 바를 벗는 보라미를 보낼 수 있어서 정말 다행이에요 서로 잡아주고 버텨주어 어떤 어려움이 생겨도 그 시간을 함께 이겨내며 흔들리지 않는 그런 결혼생활이 되기를 소원할게요 예쁘고 착하고 속 깊고 따뜻한 내 친구 보라마 내가 백동으로 축사하고 있지만 우리는 모두 너의 결혼을 진심으로 축하하고 있어 많은 것들이 변하겠지만 우리는 늘 언제나 너의 곁에 있을 거야 너와 홍보의 모든 순간이 따뜻한 문화 같기를 진심으로 갈게 사랑해 나는 너와는 항상 틀린 새가 나고 큐티풀 나는 너와의 볼 나는 진심으로 축하라고 나는 너와의 사랑해 봄라 잘살아라 봄라 봄라 사랑해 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 네 그리고 오늘 결혼식의 마지막 승처만이 남아있습니다 신부 행진 안녕 우리 한비 오늘 졸았거냐는 안녕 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 한글자막 by 한효정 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 한글자막 by 한효정